హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు SVRC తెలుగు టెక్. ఫ్రెండ్స్, ఈరోజు మనం ఈ వీడియోలో గ్యాస్ వెల్డింగ్ టార్చ్ అనేది ఎలా క్లీనింగ్ చేయాలి, టార్చ్ ఉంది కదా ఇదంతా ఎలా క్లీనింగ్ చేయాలి, ఎలా ఇప్పాలి, ఇవంతా నేను డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తా. ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ మనమైతే గ్యాస్ ఆన్ చేసుకుంటున్నాము. గ్యాస్ ఆన్ చేసుకొని ఇక్కడ మీటర్ చూస్తున్నారు కదా, రైట్ మీటర్ అయితే వచ్చింది. ఇప్పుడు టార్చ్ ఆన్ చేయాలి. ఫ్రెండ్స్, చూస్తున్నారు కదా మనం టార్చ్ ఆన్ చేస్తున్నాం. ఇప్పుడు చూడండి, ఇది స్టార్టింగ్లోనే కొంచెం అయితే డిస్టర్బెన్స్ లెక్క అయితే కొడుతుంది నాకు. ఎందుకంటే నాకైతే రెగ్యులర్గా యూజ్ చేస్తున్నాను కాబట్టి నాకు తెలుసు ఎలా రన్ అవుతుందని. నాకైతే కొంచెం డిస్టర్బెన్స్ కొడుతుంది ఇది. ఎందుకంటే మనకి లోపల నాజిల్ మొత్తం అది ఏదైతే డస్ట్తోనే జామ్ అయిపోయి ఉంటుంది. ఫ్రెండ్స్, ఏదైతే బ్లాక్ కలర్ మనకి ఫస్ట్ వెలిగించేటప్పుడు ఇప్పుడు వస్తుంది కదా, వెలిగించేటప్పుడు బ్లాక్ కలర్ ఫ్లేమ్ ఏదైతే వస్తుందో పొగ, ఆ పొగ అనేది లోపల మనకైతే నాజిల్ని ప్లస్ మొత్తం ఏదైతే ప్యాసేజ్ ఉంటుందో అదంతా మనకైతే జామ్ అయిపోయి ఉంటుంది. ఫ్రెండ్స్ చూడండి, ఫ్రెండ్స్ ఈ వీడియో ఎండ్ వరకు స్కిప్ చేయకుండా చూస్తేనే నేను మీకైతే డీటెయిల్గా అర్థమవుతుంది ఎలా క్లీన్ చేయాలి, క్లీనింగ్ ప్రాసెస్ మొత్తం. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ చూస్తున్నారు కదా, చెక్ నట్ అనేది రిమూవ్ చేయాలి. నాదైతే హ్యాండ్ తోటి అయితే నార్మల్గా రిలీజ్ అవుతుంది. ఒకవేళ మీకు హ్యాండ్తో రిలీజ్ కాకపోతే మీరు పానా పెట్టి ఉపయోగించి స్పానర్ పెట్టి ఇది అయితే తీయొచ్చు. ఫ్రెండ్స్, అది తీసిన తర్వాత కొంచెం ఇటు అటు అని బయటికి గుంజేస్తే ఇదైతే బయటకు వెళ్ళేస్తుంది. ఆ తర్వాత మనం అయితే అది పక్కకు పెట్టేసి ఈ కింద చెక్ నట్ ఉంటుంది నాజిల్ ఇప్పడానికి, ఆ చెక్ నట్ అనేది రిమూవ్ చేయండి. ఆ తర్వాత నాజిల్ వస్తుంది. ఇలా నాజిల్ బయటికి తీసిన తర్వాత ఈ పైన పైప్ ఉంది కదా, ఆ బెండ్ పైప్ కూడా ఇలా థ్రెడ్డింగ్ ఉంటుంది, ఇట్లా రిమూవ్ చేయండి. ఆ తర్వాత పైన స్మాల్ నాజిల్ ఉంది కదా, ఆ నాజిల్ అనేది రిమూవ్ చేయండి. ఫ్రెండ్స్, ఇలా రిమూవ్ చేసిన తర్వాత మీకైతే ఇక్కడ లోపల మొత్తం మనకైతే బ్లాక్ కలర్లో ఉంటుంది. ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ ఓవరింగ్ ఒకటి ఉంది, ఓవరింగ్ ఒకటి రిమూవ్ చేయాలంటే ఇక్కడ లాక్ ఉంటుంది, లాక్ రిమూవ్ చేయండి. కొంతమందికి ఏంటంటే కొన్ని వెల్డింగ్ టార్చ్కి అయితే మనకైతే ఇక్కడ లాక్ అయితే ఉండదు. లాక్ ఉండకుండా డైరెక్ట్గా మనకైతే బుష్ లాంటిది అయితే డైరెక్ట్గా ఫిక్స్ చేసి ఉంటుంది. అలాంటి వాళ్ళు ఏంటంటే చిన్న నెయిల్ అనేది ఉపయోగించి మీరైతే ఓవరింగ్ అనేది రిమూవ్ చేయండి. ఇక్కడ నాకైతే లాక్ సిస్టమ్ ఉంది కాబట్టి లాక్ రిమూవ్ చేసి నేనైతే ఇక్కడ ఓవరింగ్ కిట్ అనేది రిమూవ్ చేస్తున్నా. ఓవరింగ్ ఫ్రెండ్స్, ఈ ఓవరింగ్ ప్లేస్లో కొంతమందికి అయితే రబ్బర్ అనేది ఉపయోగిస్తారు, ఓవరింగ్ రబ్బర్ అంటారు. ఫ్రెండ్స్ చూసారు కదా, ఫ్రెండ్స్ ఓవరింగ్ అనేది ఈజీగా మనకైతే రిమూవ్ అయిపోయింది. ఆ తర్వాత ఆ ఓవరింగ్ అనేది తీసి పక్కకు పెట్టేసుకోండి. చూడండి, పైన లాక్ ఉంది కదా, ఆ లాక్ ఇట్లా తీసి పక్కకు పెట్టేసుకోండి. ఎందుకంటే మనమైతే ఇవన్నిటిని క్లీనింగ్ చేస్తాము, కానీ ఈ లాక్ని ఓవరింగ్ని చెక్ నట్ ఉంటుంది, చెక్ నట్ని లాక్ని ఓవరింగ్ని మాత్రం మనమైతే క్లీన్ అయితే చేయట్లేదు. ఎందుకంటే ఆ మూడు అనేది క్లీన్ చేయని అవసరం లేదు. ఇవన్నిటిని మనమైతే ఏం చేయాలంటే గ్యాస్తో హీట్ చేయాలి. హీట్ చేసిన తర్వాత దానంతలో అది కూల్ అయిన తర్వాత మనమైతే యాసిడ్లో నానబెట్టాలి. అంటే యాసిడ్లో కొంచెంసేపు ఉంచేస్తే మనకి యాసిడ్లో అనేది క్లీనింగ్ ప్రాసెస్ అనేది జరుగుతుంది. కానీ నాకైతే టైం లేదు, నాకు అర్జెంట్ ఉంది కాబట్టి నేనైతే ఒక బాటిల్లో యాసిడ్ పోసేసి ఇవన్నీ బాటిల్లో పోసేసి నేనైతే షేకింగ్ చేస్తున్నాను. ఎంత షేకింగ్ చేస్తే మనకి అంత లోపల యాసిడ్ వెళ్ళి క్లీనింగ్ ప్రాసెస్ అనేది జరుగుతుంది. చూస్తున్నారు కదా ఫ్రెండ్స్, నేను కొద్దిసేపు షేక్ చేయడం వల్ల నాకైతే మొత్తం క్లీనింగ్ అనేది జరిగిపోయింది. చూస్తున్నారు కదా ఎంత నీట్గా కనిపిస్తున్నాయో పార్ట్స్ అనేవి. చూసారు కదా, వీటిని ఏం చేస్తారంటే ఫస్ట్ యాసిడ్లో క్లీన్ చేసాం కాబట్టి మనం డైరెక్ట్గా టచ్ చేయొద్దు. కాబట్టి మనమైతే కొంచెం వాటర్ పోసి మళ్ళీ ఒకసారి క్లీనింగ్ చేద్దాము. వాటర్ పోసి క్లీనింగ్ చేస్తే దానికైతే ఏమైతే యాసిడ్ ఉంటుందో అదంతా రిమూవ్ అయిపోతుంది.
క్లీనింగ్ ప్రాసెస్ అయిపోయిన తర్వాత వాటర్లోంచి అయితే ఇవైతే బయటికి తీసేయాలి ఫ్రెండ్స్. బయటికి తీసేసిన తర్వాత ఒక చిన్న ప్లేట్ లాంటిది తీసుకొని మనం అనేది లోపల అయితే క్లీనింగ్ అయితే చేయాలి. అన్ని హోల్స్ అనేవి క్లియర్ చేయాలి. ఏదైతే నేనైతే ఇప్పుడైతే ప్రజెంట్ అయితే నా దగ్గర క్లచ్ కేబుల్ ఉంటుంది కదా, క్లచ్ కేబుల్ అయితే ఉంది. క్లచ్ కేబుల్ వైర్ని అయితే నేను కట్ చేసి క్లీనింగ్ అయితే చేస్తున్నా. ఫ్రెండ్స్, యాసిడ్లో ఎంతసేపు నానబెడితే మనకైతే అంత ప్లస్ పాయింట్. ఎందుకంటే యాసిడ్లో నానబెడితే మనకైతే ఖచ్చితంగా డస్ట్ అనేది మొత్తం క్లియర్ అవుతుంది. ఒకవేళ లోపల డస్ట్ ఏమన్నా ఉన్నట్లయితే మనం అనేది ఇలా చిన్న వైర్ అయితే ఉపయోగించి మనమైతే ఇలా క్లియర్ చేసుకోవచ్చు.
ఫ్రెండ్స్ చూస్తున్నారు కదా, ఇంత ముందుకి ఇప్పటికైతే మనకైతే చాలా డిఫరెన్స్ వచ్చింది. ఎందుకంటే మనకైతే టోటల్గా క్లీనింగ్ అనేది చేసాం కాబట్టి మనకైతే ఇలా కనిపిస్తుంది. ఇప్పుడు అనేది అసెంబుల్ అనేది చేద్దాము. చూడండి ఫ్రెండ్స్, ఫస్ట్ ఆఫ్ ఆల్ మనమైతే ఇక్కడ చెక్ నట్ అనేది తీసుకోవాలి. చెక్ నట్ ఒకటి, లాక్ ఒకటి, ఓవరింగ్ రబ్బర్ అనమాట. ఫస్ట్ అయితే మనమైతే ఓవరింగ్ అనేది ఫిక్స్ చేయాలి దీనికి. చూడండి, ఓవరింగ్ ఫిక్స్ చేసిన తర్వాత మనకైతే ఈ బుష్ ఉంది కదా, ఆ బుష్ అనేది పెట్టాలి. బుష్ పెట్టిన తర్వాత మనమైతే లాక్ అనేది ఫిక్స్ చేయాలి. చూడండి ఫ్రెండ్స్, లాక్ అనేది ఫిక్స్ చేయాలి. లాక్ ఎగ్జాక్ట్గా దానికి ఒక పాత్ ఉంటుంది, ఆ పాత్లో అయితే ఫిక్స్ చేయాలి. ఫ్రెండ్స్, ఇది ఎక్కించిన తర్వాత మనమైతే దీనికైతే కింద నాజిల్ కనిపిస్తుంది కదా, నాజిల్ అనేది ఎక్కియాలి. నాజిల్ పెట్టిన తర్వాత మనకైతే చెక్ నట్ ఉంటుంది, ఆ నట్ అనేది ఫిట్ చేయాలి. నెక్స్ట్ పైన ఉన్న బెండ్ పైప్ అనేది ఫిక్స్ చేయాలి. ఆ తర్వాత పైన నాజిల్ ఫిక్స్ చేసిన తర్వాత మనమైతే దీంట్లోకి ఇన్సర్ట్ చేసి మీదంగా చెక్ నట్ ఫిక్స్ చేస్తే సరిపోతుంది. ఫ్రెండ్స్, మనకైతే క్లీనింగ్ ప్రాసెస్ అనేది కంప్లీట్ అయిపోయింది. అండ్ ఆల్సో మనమైతే అసెంబుల్ ప్రాసెస్ ఇట్లా కంప్లీట్ అయిపోయింది. ఇప్పుడైతే ఫైనల్గా మనమైతే టార్చ్ అనేది ఆన్ చేసి చూడాలి. చూసారు కదా, ఇదంతా అనేది లోపల క్లియర్గా ప్యాసేజ్ అనేది క్లియర్ అయిపోయింది. సో దాట్ మనకైతే ఇప్పుడైతే పర్ఫెక్ట్గా రన్ అవుతుందని అనుకుంటున్నాము. ఒకసారి ఫ్లేమ్ చూడండి, పర్ఫెక్ట్గా వస్తుంది కదా. ఇంతకుముందుకైతే మనకి కొంచెం డిస్టర్బెన్స్గా ఉండేది, ఇప్పుడైతే పర్ఫెక్ట్గా సెట్ అయిపోయింది. చూసారా ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, ఫ్రెండ్స్కి షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్. Press the bell icon on the YouTube app and never miss another update.